안녕하세요. 광명에서 온 자미연보살입니다. 선생님, 네. 이제는 2000년대생 애들이 사회에 나와서 일을 하기 시작했습니다. 네, 맞아요. 어떻게 생각하십니까? 그러니까요. 밀리니엄 세대 친구들이 네. 사회 나와서 이제 일을 하다 보니까 또 우리 세대도 많이 바뀌고 있잖아요. 네, 시대도 참 감회가 새롭네요. 네. 이제 제가 2002년 월드컵을 볼 때만 해도 2000년생 사람들이 언제 이렇게 클까 했는데 벌써 성인이 돼가지고. 그러니까 맞아요. 성인 정도가 아니네. 2026년이니까. 그렇죠. 네, 그러네요. 그래서 제가 오늘 어린 사람 한번 가져왔습니다. 네. 이분의 기운을 한번 봐주십시오. 네네. 네, 불러드려 볼게요. 네. 젊은 친구니까 그죠? 네. 그래서 이분 사주로 봤을 때는 조상의 덕이 그래도 받쳐주는 그런 기운이 강하다 이렇게 들어와요. 그리고 뭔가 내가 새로운 것을 만들어서 나오는 것도 있지만 주변에서 그 환경이라든지 이런 걸로 인해서 지금 그걸 뭐라 그래 그 만들어진 내 자리 이런 것들이 이제 좀 보인다 이렇게 나오거든. 그래서 원래 금전이라든지 이런 게 작은 돈보다는 내가 벌어서 조금 이렇게 하는 것보다는 한 번씩 크게 터지는 그런 운이 있어서 금전에 관한 것도 이렇게 하는 것도 금전에 관한 일 그러니까 이런 거를 이제 하는 것도 좋겠다 이렇게 보이고 또 이렇게 사진왕래라 그래요. 우리가 외국을 넘나들 수 있는 그런 기운도 좀 보인다 이렇게 보여. 그래서 이 친구 같은 경우는 이제 올해 27이니까 뭔가 내가 내 자리에 도장을 찍겠다 이렇게 보이거든. 근데 이 분이 뭔가 이렇게 좀 이게 옆에 부인이 없는 거, 신부가 없는 걸 보면은 턱시도는 아닌 것 같고 네. 뭔가 슈트를 입고 자리에 쓰는 게 이렇게 보이거든. 그래요? 그래서 뭔가 그거는 이제 내가 남 앞에 제복이잖아요. 슈트는 네네네. 그렇죠. 정장 네네. 슈트를 입고 서는 그런 위치가 생기겠다 이렇게 보이거든. 그래요? 예. 근데 이거는 그냥 좀 말씀드려볼게요. 음. 이분 최근에 소위 인간했어요. 소위 벌써 슈트가 보였나 봐요. 예. 너무 신기해요. 소위를 인간했어요. 잘 어울리나요? 그쵸. 그래서 원래 이제 만들어진 자리에 내가 이렇게 서 있는 거, 그런 직업이 잘 맞다 그랬잖아요. 그래서 그런데 이제 들어 있는 게 잘 맞고 또 원래 조상의 덕이 기운이 강하단 말이지. 그러다 보니까 그것만 내가 거슬려서 가지 않는다 그러면, 그죠? 또 아까 외국 사신 외국줄이 있기 때문에 만약에 갔다고 하더라도 또 그 만들어진 자리에 내가 다시 차고 들어왔다 그러면 거기에 자리에서 좀 뭐라 그럴까. 근데 이 분한테 그 소위를 인간한 거는 그러면 군인이라는 얘기인 거예요? 군인이죠. 군인이야? 네네. 근데 왜 이렇게 돈이 이렇게 많이 보이지? 제가 안 그래도 그걸 여쭤보려고 했어요. 이분이 돈이 많거든요. 이분이 많은 게 아니라 이분 집안이 많아요. 그러니까 돈이 근데 왜 군인을 선택을 한 거예요, 이 사람은? 그러니까 그거는 이제 내가 만들어진 자리에 있어야 그 운이 이제 관운이라 그러죠. 거기에서 조금 받침이 돼 줘야지 이제 그 뭐라 그럴까 그걸 지킬 수 있는 운이라든지 나한테 발복을 하는 운이라든지 이런 게 이제 들었기 때문에 그래요. 명예는 어쨌든 그 조상에서 주는 명예도 있겠지만 내가 경제적으로 돈으로도 명예는 될 수 있겠지만 그 이름 자체가 아닌 관이라는 거 있잖아요. 위치. 이게 있어야지 우리가
그 명예라고 보잖아요. 그래서 그 명예의 자리에 운이 들었기 때문에 이제 그렇게 본다. 그 자리에 이제 들어갔다 이렇게 보거든. 이분 금전은 그러면 타고난 거예요, 본인이? 그치. 근데 이게 그냥 뭐 부모한테 이렇게 숨은 금전이 있다, 아니면 타고나는 원래 숨은 금전이 있다, 이 정도가 아니라 엄청 막, 진짜요? 어, 그분이세요? 엄청 큰 그 금전이 보이거든. 그래서 그 돈보따리를 다 어떻게 하려나라는 생각이 들 정도로, 그 정도로 좀 이렇게 굉장히 큰 돈보따리가 보여요. 맞아요, 선생님. 사주에 타고난 거지, 그러니까 그거는 돈보따리를. 선생님 말씀이 다 맞는 게 이분이 재벌이에요. 근데 보통 재벌은 그 아버지가 하는 그 사업을 물려받으려고 그 길을 가는데 이분이 소위를 갔어요, 갑자기. 이게 지금 저는 앞뒤가 좀 안 맞거든요, 사실. 근데 이분 결국에는 선택은 저쪽 재벌 아빠 일 물려받는 걸로 할까요? 나중에 선택은. 그쵸. 왜냐면 지금은 이제 그 만들어진 자리에 내가 명예가 강하기 때문에 명예 관운이 이제 그걸로 가지만은 나중에 또 만들어진 자리, 글로 또 이동을 할 때는 원래 주어진 자리로 또 가게 되어 있죠. 그 시기가 이제 오겠지. 그래도 좀 걸리겠는데 한 10년? 그래요. 그동안 군인을 한다. 알겠습니다. 이분 근데 일반인인데 네. 사진 한번 먼저 보여드려볼까요? 네. 누군지 몰라요, 봐도. 저도 처음 보는 사람이에요. 근데 이렇게 이 사진을 딱 보는데 이 스쳐 지나가는 분이 계셔. 누구요? 너 폰 아이폰이냐? 그렇게 하시는 분 있잖아. 아니 이거만 보고 어떻게 알았어요? 아니 얼굴이 아빠. 그치? 여기가 딱 여기가 그래요? 여기가 똑같이. 저는 솔직히 사진 보고도 몰랐어요. 와 진짜 이분이 이지호라는 사람이 아빠가 이재용이 삼성 회장인데 예. 이분이 소위로 인간을 했어요. 소위로. 네. 근데 그래서 일반인이라 그랬구나. 연예인이나 저기는 아니니까. 예. 일반인은 맞잖아요. 재벌도 일반인이긴 우리가 볼 때는 재벌이지 일반인이라고 그렇죠. 일반인. 소위로 인간을 네네. 했는데 사람들도 그렇고 저도 이해가 안 가는 거예요. 아니 당연히 경영 수업을 받고 그거를 그 길로 가면 되는데 네. 굳이 이 분위기는 도대체 왜 한 건가? 근데 어쨌든 그런 명예라든지 집안이 타고난 그 운에 자기 자리로 지금은 잠깐 이제 들어왔다가 또 그 자리가 또 다른 자리가 내가 만들어질 때 그렇게 보여요. 이분이 나중에 이 삼성가를 물려받을 수 있는 그런 운은 있을까요? 기운은 있을까요? 선생님이 딱 봤을 때? 이 분을 봤을 때는 그 자리라든지 어떤 명예 타이틀은 갖겠지만은 직접 이렇게 경영에 막 나선다든지 이렇게 하게 보이지는 않거든. 그래요? 오히려? 오히려. 그렇게 막 그냥 뭔가 내가 아빠가 이재용이야 그러면 그 자리를 약간 물려받으려고 하지 않을까요? 보통 사람이라면? 그쵸. 이제 근데 이상하게 그냥 나오는 거야. 나오니까는. 근데, 근데 그거를 이렇게 지금 어떻게 보면 아버지처럼 막 이렇게 경영을 끌고 간다든지 아주 이렇게 보이지는 않고 뭔가 명예는 갖고 있지만은 그걸 할 수 있는 어떤 그걸 뭐라 그러죠? 무슨 경영자? 전문 경영자? 이런, 경영인이라든지 이런 분을 두고 이제 회장은 할 수 있겠지. 그래요? 알겠습니다. 아버지랑 사이는 좋겠죠? 아유 그럼 조상의 덕이 있기 때문에 그거는 이제 좀 이렇게 있어 보여요. 근데 이제 그 초년에는 어쩌면은 아까 사신 왕래줄이 있었기 때문에 부모랑 좀 떨어진다든지 외국으로 왕래한다든지 또 나중에도 이게 지금 한 10년이 지나면 또 그렇게 왕래를 한다든지 이런 게 또 있을 수도 있지.